중구 사는 사람인데 가서 내가 좀 구청 가서 좀 중구청 가서 이야기 좀 하려고 그랬었어. 여기 뭡니까 이게 지저분하고요. 좀 정리 좀 해야 돼요. 서로 옆에서 자꾸 들어가야 돼. 그럼- 이제 지금 이제 겨울도 이제 다 갔는데 이제 조금 있으면 봄이 돌아오는 거. 이거 보세요. 이거 완전 쓰레기 매장에 저리 갈아요. 학교에다 여기 이거 감독이 여기 또 가려고 감독님한테 이야기해야 돼요. 그냥 막 비닐봉지 있고. 맞아, 여기 쓰레기 많아요. 저희가 봤는데 여기 저 학교 가는 길이거든요. 네. 그래서 여기 가다가 막 어떤 사람이 막 커피 먹다가 탁 하고 버려요 여기. 담배도 막 버리고. 맞아. 너무 감사하죠. 뭐 말을 듣지 감사하지. 자원봉사